އެހެންވީމާ ރަސޫލު ޤުދުސީ ޙަދީޘެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ يا ابن آدم، އޭ އާދަމްގެ ދަރިޔާ، لو أتيتني بقراب الأرض خطيئة لا تشرك بي شيئا لأتيتك بمثلها مغفرة. އޭ އާދަމްގެ ދަރިޔާ، ކަލޭ ބިން ފުރޭހާ މިންވަރަށް ކުށް ފާފަތަކާއި ކަމުގަ ވިޔަސް، ތިމަން އިލާހަށް ޝަރީކު ނުކޮށް ހުރެގެން އަތުވެއްޖެނަމަ، ތިމަން ﷲ ކަލޭގެ ފާފަތައް ފުއްސަވާލެއްވާހުށީ. ޝިރުކު ﷲ ޙަޟްރަތުގަ ދުވަހަކުވެސް މާފެއް ނުވާނެ، ތައުބާ ނުވާހާ. ތައުބާގެ ދޮރުވެސް ވަނީ ވަކި ވަގުތެއް ޖެހެންދެން. އެއީ، ފުރާނަ ނޭވާ ހޮޅިން އެޅެންދެން. އެޅުނީމަ، ދެން ކިތަންމެ ވަރަކަށް ތައުބާވިޔަސް ޤަބޫލެއް ނުކުރެވޭނެ. ފިރުޢައުނު ތައުބާވީ. ޤަބޫލެއް ނުކުރެވުނު. ސަބަބަކީ ފުރާނަ ނޭވާ ހޮޅިން އެޅުމަށް ފަހުގަ ދެން އޭނަ އިޢުލާން ކުރި ތިމަންނަ އީމާން ވެއްޖެއޭ. ﷲ ވަޙީ ކުރެއްވީ ނޫނެކޭ މިހާރު ދޮރު ބަންދުވީ. އެ ކުރީގަ ދޮރު ހުޅުވޭ. ހުޅުވިފަ ވަނީ. ރޭގަނޑުގަ ފާފަތައް ކުރާ މީހުންނަށް ދުވާލުގެ ދޮރު، ދުވާލުގަ ކުރާ މީހުންނަށް ރޭގަނޑުގެ ދޮރު ﷲ ޙަޟްރަތުގަ ހުޅުވިފަ، ފުރާނަ ނޭވާ ހޮޅިން އެޅެންދެން. އެހެންވީމަ ﷲ ވަޙީ ކުރައްވަނީ ކިޔަމަންތެރި އަޅުންގެ ގޮތުގަ ތިބެގެން މެނުވީ މަރުނުވާށޭ. އެހެންވީމަ ޚުލާޞާއަކީ މި ޙަދީޘްގެ މާނައަކީ މި އެއްގޮތަކަށް ވެސް ޢާއްމު މީހުންގެ ކުރިމަތީގަ ޒިނޭ ކުރިޔަސް ރާވީ ކަމުގަ ވެސް ސުވަރުގެ ދެވޭނެ އެކަމަށް ހާސްވާކަށް ނުޖެހޭ. ދެން ބުނެލުމުގެ މާނައަކީ ކޮބާ؟ އޮޅުވާލަން ނޫންތޯ؟ އަޅުގަނޑު އަނދަވަޅަކަށް ނުވެއްޓޭނެތޯ؟ މިކަމުގެ ދަލީލުތައް އަޅުގަނޑު ގެނެސްދޭނަން. ދެން ލޮބުވެތި އަޚުންނާ އުޚްތުން ދީން ވަނީ ފުރިހަމަ ކުރެ. ނަމަވެސް ހިތާމައަކީ މިހާރަކަށް އައިސް ޓީވީއާ ރޭޑިއޯ މެދުވެރި ކުރެގެން އަޅުގަނޑުމެން ނޭނގެ ޤައުމުގެ ކޮން މަރުޙަލާއަކަށްކަން މި ޤައުމު މި ދަތުރުކުރަމުން މިދަނީ. ކީއްވެތޯ މިހާރު އައިސް މި ފުންމާގަތީ؟ މިހާރު މީގެ ކުރީގެ މި ނެތީތޯ؟ މި ހުރިހާ ކަމެއް ޙަލާލޭ، ޙަލާލޭ، ޙަލާލޭ ކިޔާގެން ކޮން ކަމެއް ކުރަންތޯ މި އުޅުއްވަނީ؟ ލޮބުވެތި އަޚުންނާ އުޚްތުން، އާދޭސް ކުރަން އަޅުގަނޑު ދަންނަވަން އިލްތިމާސާއެކުގަ އަޅުގަނޑުމެން ހޭލަން ޖެހޭނެ އަޅުގަނޑުމެން އަނދަވަޅަކަށް ވައްޓަން މި އުޅެނީ. އިސްލާމް ދީނުގަ ޙަރާމް ކަންތައްތައް ކުރެވެނީ. އެންމެ ބޮޑު އެއްޗަކަށް މިނަގަނީ ތިމަންމެންގެ ދުލުން ބޭރުވީތީވެ. އަތުގަ މަތީ ފާހެއް އޮތީތީވެ. ދެން ތިމަންމެން ދެއްކި ވާހަކަ ސާބިތު ކުރަން. މި ޤައުމުގެ އިސް މަޤާމުގަ ހުންނެވި ބޭފުޅަކު ވިދާޅު ނުވޭތޯ؟ އަޅުގަނޑު ނުބުނާނަން ބޭފުޅެކޭ، ތިޔަ ލޮބުވެތި އަޚުންނާ އުޚްތުން ކިޔަނީ ބޭފުޅެކޭ. ރަސޫލު ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ ހިލޭ އަންހެނުންގެ އުނގުތަކުގަ އިސްތަށިފުޅު އަޅުވާގެން އަރާމު ކުރެއްވި ކަމަށް ނޫހުގަ ނުލިޔޭތޯ؟ އޭނަވެސް މާފު. އޭނަ ކުށްވެރިއެއް ނޫން. އަދި ޓީވީގަ މި ވާހަކަ ދައްކާ މީހާ މި ބުނަނީ، ބަލަ ރަސޫލާ ޞައްލަﷲ، ރަސޫލާ، އަޅުގަނޑު ކިޔަނީ ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ، އެމީހުންނަށް ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ ކިޔުމެއް ނެތް. ބަލަ ރަސޫލާއޭ، އެކަލޭގެފާނު ސަޖިދަ ވަޑައިގަތީމަ ކަރުގޮހޮރުތައް އެކަލޭގެފާނު ކަނދުރާފުޅު މަތީގަ ބެހެއްޓުނީމަ، އެކަލޭގެފާނަށް ނެތޭ ދެވަނަ ގޮތެއް. ކުރާނެ ކަމެއް ނެތީމަ އޮންނަވާނެ ޖެހޭނެ. ބަލަ މަށަށް ގޮތެއް ދެވަނަ ގޮތް. ސަރުކާރު ހިމާޔަތް ކުރާނެ، މަށަށް ރައްދު ދެވޭނެ. މަގޭ އަތުގަ ޑިގްރީއެއް އޮތް. މި މޮޅެތި މީހުންގެ ވާހަކަތައް އަޅުގަނޑުމެން އަޑުއަހަން ވަނީ ސާބަހޭ. އަޞްޙާބު ބޭކަލުންނާ ބެހޭ ގޮތުން މި ދެންނެވި ވާހަކަތައް އަޅުގަނޑު ގެނެސްދޭނަން. އަޅުގަނޑު ދެކަން ގޮތުން އަޅުގަނޑު އަޑުއެހި. ނަމަވެސް، މީ ޙަޤީޤަތެއް ނޫން، މީ އޮޅުވާލުންތަކެއް މި އަންނަނީ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، މިފަދަ މީހުން ދައްކާ ވާހަކަ އަޅުގަނޑުމެން ޖެހޭނެ ޤަބޫލު ކުރަންތޯ؟ ދެން އަރާ ތިބެގެން މި ދަންނަވަނީ، ރޭޑިއޯ ޓީވީން އަޑުއެހިން އަޅުގަނޑަށް. އަޅުގަނޑު އަޑުއެހިން. ތަފްސީރު ޢިލްމު އެނގެން ޖެހޭނެ. އެނގޭތޯ އެނގޭ ބޭފުޅުންނަށް ތަފްސީރު ޢިލްމު ދަރަޖަ މިވަރުސް. ބުނެލަން ވަރަށް ފަސޭހަ. ތަފްސީރު ޢިލްމުގަ އެނގެން ޖެހޭނެ އާޔަތް ބާވައިލެއްވުނު ސަބަބު. އޭރުންނޭ ރަނގަޅަށް ވިސްނޭނެ. އެ ނޭނގޭ ކަމަށް ވަނީ ނަމަ ފަތުވާއެއް ނުދެވޭނެ، ބުނެ ނުދެވޭނެ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، ނޭނގި ތިބެގެން އެމީހުން ފަތުވާ ދެއްވިކަން އަޅުގަނޑު މިރޭގަ ސާބިތު ކޮށްދޭނަން. ދަލީލާ އެކުގަ. އޮޅުވާލުމަށްޓަކާ ކަން މި ވާހަކަތައް ދެއްކުނީ. އާދެ، އެންމެ މައިގަނޑު ގޮތެއްގަ މިހާރު ދިވެހި ރާއްޖޭގަ މި ނަގަމުން މިދަނީ ލަވަޔާ މިއުޒިކޭ ޙަލާލެއް، ޙަރާމެއް ނޫނޭ. ނެތޭ ޤުރްއާނުގެ އެއްވެސް އާޔަތެއްގަ. އަޅުގަނޑު ދަންނަވާނީ ކިރުވެގެން އެ ވަރަށް ބޮޑު ޙަޤީޤަތެއް ތެދެއް. ޤުރްއާނުގެ އެއްވެސް އާޔަތެއްގަ ނެތް ލަވަޔާ މިއުޒިކް މީ ޙަރާމޭ، މީ ލަފްޒު ނެތް. އެ ސަބަބުގެ ޤުރްއާން ބާވައިލެއްވުނު ޢަރަބި ބަހުން ނޯންނާނެތާ؟ މަންޠިޤު އަޅުގަނޑުމެން ނުކިޔަވަނީ، އަޅުގަނޑު ވެސް މަންޠިޤު ކިޔަވަނީ. ވާހަކަ ދެއްކުމުގަ މީހުން އޮޅުވާލުމަށްޓަކާ ބަހުރުވަ އިޚްތިޔާރު ކުރުން އަޅުގަނޑު ނުދަންނަ އުކުޅެއް ނޫން. އަޅުގަނޑު ދަންނަ. ﷲ ރަޙްމަތްފުޅު. އެނގޭ. އެ މަންޠިޤު ބޭނުންކޮށްފަ ވަނީ. އޭ ތެދެއް، ޤުރްއާނުގެ އެއްވެސް އާޔަތެއްގަ ނެތޭ. ލަވަ ކިޔުމަކީ ޙަރާމޭ. ނޯންނާނެތާ؟ ޤުރްއާން ބާވައިލެއްވުނު ޢަރަބި ބަހުން، ޢަރަބި ބަހުގެ އެއްޗެއް ނޫން. ލަވަ ކިޔުމަކީ ޙަރާމް ކަމަކީ މި ޢިބާރާތް. ނޯންނާނެ. ނުކެރޭނެ ހިތަށް ވެސް ދައްކާނެ. އެ ވާނެ ކަމަށް ވެސް ނެތް އެއްޗެއް ނުދެއްކޭނެތާ؟ އެއީ ޙަޤީޤަތެއް. ނަމަވެސް އެ އޮޅުވާލުމެއް. ލަވަ ކިޔާފިއްޔާ ރަސޫލު ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ ދެން ލަވަ ކިޔެވި. އަދި އަނެއްކާ މި ވިދާޅުވަނީ، لا إله إلا الله. އަޅުގަނޑުމެން ހަމަ ކެރޭތޯ އަޑުއަހަން. އަޅުގަނޑު ދެކަންފަތުން އަޅުގަނޑު ރޮވޭ. ހިތާމަ ކުރަން ދިވެހި ރައްޔިތުން މިކަމަށް ރޮވިގެން ތިބޭތީވެ. ﷲގެ ކޯފާ އަންނާނީ ކޮން އިރަކުކަން ހަމަ އެއްވެސް ހާލަތެއްގަ ނޭނގޭ. އެފަދަ ބައެއްގެ މަތިން އަންނާނެ، އަންނާނެ ގަޑި ނޭނގޭ. މިފަދަ ފާޙިޝް ކަންތައްތަކަށް އެއްބަސްވެގެން ތިބެއްޖެނަމަ. ރަސޫލު ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަގެ ޒާތުފުޅާ ބެހޭ ގޮތުން މިފަދަ ނޭދެވޭ ބަސްތަކެއް ރައްދުކުރާ މީހުން، ބޭނުންކުރާ މީހުންގެ ދޫ ކުރުކުރިން ވެސް ޖެހޭ. އަޅުގަނޑަށް ބާރު އޮންނަ ކުރުކުރާނެކަން. ނަމަވެސް މިއުޅެނީ އަޅުގަނޑުމެން ޓެރަރިސްޓުންކަން ސާބިތުކޮށްލަން. ތިމަންމެންގެ ޒާތީ މަންފާތަކެއް ބޭނުންކުރުމަށްޓަކާ، ނުވަތަ އެ މަޤްޞަދު ޙާޞިލް ކުރުމަށްޓަކާ. އެ ވާނެ ކަމެއް ނޫން. އިންސާނުން މި އިންސާނުންގެ ސިކުނޑީގަ ބޯއެއް ވެވޭ، ބޮލުގެ ތެރޭގަ ސިކުނޑި ވެވޭ، ސިކުނޑީގަ ވިސްނުންތަކެއް ﷲ ދެއްވީ ހަމަ އެންމެ ބަޔަކަށް ނޫން. ލޮބުވެތި އަޚުންނާ އުޚްތުން، މި ދަންނަވަނީ ކީއްވެ؟ ބަލަ، އެ ޒަމާނުގަ ގިޓާ ނެތީ. އެ ޒަމާނުގަ ގިޓާ ވި ނަމަ، އެކަލޭގެފާނު އެންމެ ގަދަޔަށް ގިޓާ ކުޅުއްވާނެ. މި ފުލުން ވާހަކަ އަޅުގަނޑު އެކަކު މަދުވެ. އެ ޒަމާނުގަ ނެތީމޭ، ނޫންނަމަ އެކަލޭގެފާނު އެންމެ ގަދަޔަށް ގިޓާ ކުޅުއްވާނެ. މި ބައި ޑާންސް އެކަލޭގެފާނު ކުރައްވާނެ. މި އަޅުގަނޑު މޮޅު މީހުންނޭ ބުނާނެ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، މި އަޅުގަނޑު ފުލޯކު ވާހަކަ ދައްކަނީ ނޫން. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާ ޙަދީޘެއް އަޅުގަނޑު ހިތުގަ ބިރު އުފެދެނީ. ޙަދީޘް ކުރައްވަނީ، سيكون في أمتي خسف وقذف ومسخ. ތިމަން ނަބިއްޔާގެ އުއްމަތުގަ ބިމަށް ގެނބުމާ، ސިފަ ބަދަލުވުމާ، މި ހުރިހާ ކަމެއް އަންނާނެ. އަޞްޙާބު ބޭކަލުން ވިދާޅުވަނީ، متى يا رسول الله؟ އޭ ﷲގެ ރަސޫލާއޭ، ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ، ކޮންއިރަކުހޭ؟ ކޮންއިރަކުހޭ؟ قال إذا استحلوا المعازف والقينان واستحلوا الزنا. އެބައިމީހުން މިއުޒިކް ހުއްދަ ކުރީމަ، އެބައިމީހުން ލަވަ ކިޔާ މީހުން ހުއްދަ ކުރީމަ، އެބައިމީހުން ޙަރާމް ކުރައްވާ ޒިނާ ޙަލާލު ކުރީމަ، އެމީހުންގެ މައްޗަށް މި މުޞީބާތް އަންނާނެ. އައި، ތުރުކީ ބައްލަވާލައްވާ. ވެގެންދިޔަ ގޮތް. ޒިނާ ހުއްދަ ކަމަކަށް ފަތުވާ ދެވުނީ. ކީރިތި ޤުރްއާނަކީ ބޭނުން އެއްޗެއް ނޫން ކަމަށް ބުނީ. ކިހިނެއްތޯ ވީ މިއަދާ ހަމަޔަށް މިބުނާ ޙަޤީޤަތް ނޭނގެ. ހަތަރު ބުރި އިމާރާތް މުޅިގޮތުން ބިމުގެ އަޑިއަށް ދިޔައީ. ޚަސްފް. ބިމުގެ އަޑިއަށް ގެނބުން. ޤަބޫލު ކުރިތޯ ވެސް މީހަކު؟ އަންނާނެ މި ކަންތައް. މި ރަސޫލުގެ އަގުމާގެ އިރްޝާދުތަކާ ތެދުފުޅުތަކެއް ވަނީ، وما ينطق عن الهوى إن هو إلا وحي يوحى. އަމިއްލަ އެދުންތަކުން ބަޔާން ކުރައްވާ ބަޔާން ކުރެއްވުމެއް ނޫން، ﷲ ވަޙީ ބަސްފުޅުތައް. މިކަން އަތުވެދާނެ ލޮބުވެތި އަޚުންނާ އުޚްތުން. އަޅުގަނޑުމެންނަކީ މާ ބޮޑެތި ބައެއް ނޫން. މާ ކުދި ކުދި ޖަޒީރާތަކެއްގަ ދިރިއުޅޭ ބައެއް. ދެން މި ޢަޤީދާގެ ސުންޕާކަން އަޅުގަނޑުމެންގެ ތެރެ ފެތުރުމަށްޓަކާ ތިމަންމެން ބޭނުން ކުރާ ޢަޤީދާ. މިސާލަކަށް ޢީސާ ޢަލައިހިއްސަލާމް ވަޑައިނުގަންނަވާނެ. އާޒަރަކީ އިބްރާހީމް ޢަލައިހިއްސަލާމްގެ ބައްޕާފުޅެއް ނޫނޭ. ބަލަ ކަލޭމެން ބޯ ހަލާކުވާން އެބަ ޖެހޭތޯ؟ ﷲ ކީރިތި ޤުރްއާނުގަ ވަޙީ ކުރައްވާ އަންގަވަނީ، وإذ قال إبراهيم لأبيه آزر. ދެން ކަލޭގެ ބޯ ކީއްވެ ބިއްސަނީ؟ އިބްރާހީމް ޢަލައިހިއްސަލާމްގެ ބައްޕާފުޅަކީ އާޒަރު ކަމަށް ﷲ ވަޙީ ކުރައްވަނީ. ކަލޭ ތީ ކާކު ޑިގްރީ ނަގައިގެން ބުނަނީ ﷲ އިބްރާހީމް ޢަލައިހިއްސަލާމްގެ ބައްޕާފުޅެއް ނޫނޭ؟ ލޮބުވެތި އަޚުންނާ އުޚްތުން، މިފަދަ އޮޅުވާލުންތަކެއް ނަންނަން ވެސް ނޯޅޭނެ. އަޅުގަނޑުމެން ވިސްނާ ފިކުރު ކުރަން މި އަޅުގަނޑުމެން އޮޅޭކަށް ނުޖެހޭ. ބަޔަކު މީހުން އޮޅުން އޮޅުން ކަމުގަ އަޅުގަނޑުމެން ނޯޅޭނެ. ވީމާ ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެއްޗެއް ޙަރާމް ވީމަ ލާޒިމެއް ނޫން ޙަރާމް މި ލަފްޒު އަންނަން. އޭގެ ތެރެއިން ކީރިތި ޤުރްއާނުގެ އެއްވެސް އާޔަތެއްގަ ނެތް ލަވަޔާ މިއުޒިކް ޙަރާމޭ. ނަމަވެސް، ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ލަވަ ވިދާޅުވީ، އަޞްޙާބުބޭކަލުންނަށް ބާރުއެޅުއްވީ، އޭގެ އަޅުގަނޑު ގޭތެރޭގައި ކުޑަކުޑަ ނަމޫނާއެއް ގެނެސްދޭނަން. ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ވިދާޅުވި ލަވަ، އަޞްޙާބުބޭކަލުން ވިދާޅުވި ލަވަ އަޑުއައްސަވާލައްވާ، މީ ލަވައެއްތޯ ނުވަތަ އަމްޕާއެއްތޯ ނުވަތަ ކޮން އާލަތެއްގަތޯ މި ބުނަނީ؟ ސަބަބުލް ވުރޫދަށް ބަލާށޭ. އެ ވާރިދުވި ސަބަބަށް ބަލާށޭ. އޭރުން ޙަޤީޤަތް ވިސްނޭނެ. ޚަންދަޤު ހަނގުރާމައިގަ އަޅުގަނޑުމެން އެންމެންނަށް ވެސް އެނގޭ ޚަންދަޤު ހަނގުރާމައަކީ ކޮންކަހަލަ ހަނގުރާމައެއްކަން. އަލް-އަޙްޒާބު ހަނގުރާމައިގެ އަޙްޒާބު ހުރިހާ ޖަމާޢަތެއް އެކުވެގެން މި މަދު މީސްކޮޅުން ބިންމަތިން ފޮހެލުމަށްޓަކާ ތައްޔާރުވެގެން މަދީނާއަށް އަރަން ދަތުރުކުރި ދަތުރެއް މީ. ހަނގުރާމައެއް، ޚަންދަޤު ހަނގުރާމަ. އޭގަ ޚަންދަޤެއް ކޮނުނީ، ވަޅުގަނޑެއް ކޮނުނީ. އެމީހުންނަށް އެރިޔަ ނުދިނުމަށްޓަކާ. އެ ވަޅުގަނޑު ކޮނުމުން ދިޔައިރު އަޞްޙާބުބޭކަލުން، ބައެއް ބޭކަލުންގެ ބަނޑުފުޅުގަ އެއް ހިލަގަނޑު، ދެ ހިލަގަނޑު، ޚުދު ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ ބަނޑުފުޅުގަ ތިން ހިލަގަނޑު ބަނދެލައްވާފަ ހުންނެވި. ހިތްވަރު ދެއްވުމަށްޓަކާ އެ ބޭކަލުން އަނބާ ކިޔަމުން ދިޔައީ. އަޅުގަނޑު ދިވެހިން އަޅުގަނޑު ދިވެހި ކިޔާ އަޑު އަނބާއަކީ ހިތްވަރު ދެއްވުމަށްޓަކާ ކިޔާ އެއްޗެއް. އޭ އަޞްޙާބުބޭކަލުން ވިދާޅުވީ ކޮންކަހަލަ ލަވައެއްތޯ މީ؟ ލަވައެއް ކިޔާފަ ގެންނަ އެ ކިޔާފަ ގެންނަ. اللهم لولا أنت ما اهتدينا ولا تصدقنا ولا صلينا. އެކަމަށް ވިސްނާވަޑައިގަންނަވާ. اللهم لولا أنت ما اهتدينا ولا تصدقنا ولا صلينا. އޭ ﷲ، އެކަލާ ވޮޑިގެން ނުވިނަމަ، ތިމަންމެންނަށް ތެދުމަގެއް ނުލިބޭނެ. އަދި ތިމަންމެން ޞަދަޤާވެސް ނުކުރާނަމޭ. އަދި ތިމަންމެން ނަމާދެއްވެސް ނުކުރާނަމޭ. ނިކަން ވިސްނާވަޑައިގަންނަވާ. فاغفر فداء لك. އޭ ﷲ، އޭ ބޭލާ، އަޅުގަނޑުގެ ފާފަތައް ފުއްސަވާދެއްވާނދޭ. ما افتقينا وثبت الأقدام. އޭ ﷲ، އަޅަމެންގެ ފައިތިލަތައް ސާބިތުކޮށްދެއްވާނދޭ. وأنزلا سكينة علينا. ތިމަންމެންގެ މައްޗަށް ހަމަ ހިމޭންކަން ބާވާލައްވާނދޭ. إنا إذا صيح بنا أتينا. ތިމަންމެންނަށް ގޮވާލެވިއްޖެނަމަ ތިމަންމެން ތިބީ ތައްޔާރުގައި. މި އަޞްޙާބުބޭކަލުން ވިދާޅުވަނީ. نحن الذين بايعوا محمدا. ތިމަންމެންނަކީ މުޙައްމަދުގެފާނަށް ބައިޢަތް ހިފި މީހުންނޭ. فاغفر للأنصار والمهاجرة. އަންޞާރު ބޭކަލުންނާ މުހާޖިރުންގެ ފާފަތައް ފުއްސަވާދޭ. ރަސޫލު ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ ޖަވާބުގަ ކޮން ކަހަލަ ރަހުމެއްތޯ ވިދާޅުވީ؟ اللهم لا عيش إلا عيش الآخرة فاغفر للأنصار والمهاجرة. އޭ ﷲ، އާޚިރަތުގެ ދިރިއުޅުން ފިޔަވާ ދިރިއުޅުމެއް ނެތޭ. މި ކޮން ކަހަލަ ލަވައެއްތޯ؟ މީގަ ރަސޫލު ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ ވިދާޅުވި ލަވައަކީ، ހިތް އެދޭ ކަލެއާ ލޯބިކޮށްލުމަށް. ދުރުގަ ހުރެގެން އަނބިމީހާ ގޮވާލަނީ. މީގަ ރަސޫލު ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ ވިދާޅުވި ލަވައަކީ، މި ދަލީލު އަޅުގަނޑު ދެނެގަންނަ ޙަދީޘް ކޮބަނީ؟ اللهم لا عيش إلا عيش الآخرة. އޭ ﷲ، ދިރިއުޅުމަކީ އާޚިރަތުގެ ދިރިއުޅުމޭ. فاغفر للأنصار والمهاجرة. އަންޞާރު ބޭކަލުންނާ މުހާޖިރުންގެ ފާފަތައް ފުއްސަވާދެއްވާދޭ. ރަސޫލު ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ ލަވަ ވިދާޅުވި.